보이시나요? 두 명이 하랬는데 혼자 해냈습니다. 아, 이거 보이세요? 여기 보이겠다. 아, 이게 뭐야? 아, 나 미쳐. 다행인 건 이게 뒷면이네요. 나 짜증나. 사람이 머리랑 도구를 쓰니까 혼자 그래도 다 되네요. 일요일에 이사하고 지금 수요일이거든요. 어떻게 정리됐냐면 여기는 사실 거의 그대로예요. 근데 대신 오늘 식기세척기를 돌렸거든요. 그래서 이 정도 있고, 그리고 드디어 침대가 생겼습니다. 옆에 옷더미들하고 아직 완성 못한 장롱도 있어서 난리긴 한데 그래도 생겼고요. 친구가 되너 배달해줘서 되너 먹을 거예요, 오늘은. 한동안은 밥도 제대로 안 먹고 살았거든요. 근데 이제 좀 살만해졌나봐요. 밥 생각도 나는 걸 보면. 친구 갔나? 벌써 갔나 보네. 이사할 때마다 너무 힘든 게 창문 크기 다르고 세탁기 연결 다르고 그래서 막 연장하고 뭐하고 난린데 이번엔 지난번에는 여기 구멍이 너무 작아서 조인트 그런 걸 써서 쪼였어요. 근데 이번엔 너무 커서 난린 거예요. 그래서 옆 사람은 이렇게 고무 뭐 사서 했고 그냥 저렇게 테이프로 한 사람도 있더라고요. 근데 지금 그냥 껴도 되기는 한다길래 껴봤더니 세탁기를 돌리니까 물이 좀 나오긴 했거든요. 근데 그래도 돌아가기는 해서 냄새 맡고 물 조금 나오는 거 막을 겸 그 박스 테이프나 붙이려고 합니다. 지금은 예전에 살던 집 정리하러 가는 중인데 언제 다 처리해야 될지. 처음 이 집 보고 들어가기 싫다고 했을 때 안 들어갔어야 됐는데 아휴. 지금 집을 보여드리자면 이렇게 진짜 아무것도 안 남아있죠. 여기 거울 있던 곳인데 여기 이제 변기만 남아있고 청소할 것들 아직 안 치웠거든요. 주방이었던 곳 여기 이렇게 장 붙어 있고 여기 장 붙어 있었던 곳이라 구멍만 뻥뻥 나 있고 진짜 싹 빈 상태. 여기도 완전히 비어 있고 여기도 침대 있던 곳 다 비었습니다. 여기 독일 석회가 심해서 석회 필터 샤워 헤드랑 제가 사고 이것도 끊어져갖고 새로 사는 호스거든요. 이게 이렇게 일자로 돼 있으니까 중간중간 물때가 안 끼어서 좋긴 한데 이건 한 8유로였나? 아깝긴 한데 새로 사는 것도 돈 아깝고 하니까 그냥 두고 가려고요. 이거 그냥 이렇게 빼서 이건 테디에서 1유로 주고 산 거거든요. 엄청 싸구려인데 그냥 이거 끼워놓고 가기예요. 그리고 보시면 여기 고장 났었거든요. 이거를 채우고 좀 덜 티나게 만들어 보려고 합니다. 이런 것도 샀거든요. 보이나? 이런데 살짝 묻었잖아요. 그거를 이렇게 해주면
좀 사라진 거 보이시나요? 물도 삽시다. 아니야, 울면 안 돼. 우는 거